30분만 진짜 몰입해보고 싶은 분들, 잠깐만요. 폰 타이머 켜두면 어떻게 되죠? 알람 확인하다가 결국 인스타 켜죠. 그래서 저는 시간을 폰 밖으로 꺼냈습니다. 뒤집으면 시작, 다시 뒤집으면 리셋. 중력 센서라 조작이 이게 전부예요. LED 모래가 아래에 다 쌓이는 순간이 곧 종료 신호입니다. 눈으로 남은 시간이 보이니까 페이스 조절이 훨씬 쉬워요. 집중력 되찾고 싶으신 분들 댓글에 몰입 남겨주세요. 링크 바로 갑니다.